เบิ่ง ควายสองตัวนี่พี่น้องเอ้ย ตัวใดสิออกลูกก่อนกันพี่น้องเบิ่งผู้ อ่ะ มันเป็นผู้หญิงสองตัวเลยเหรอ ใช่ เบิ่งนมตึงหมดแล้วพี่น้องเอ้ย เขามาเบิ่งซุมื้อซุมื้อหั่นเด้ โซอีนี่ใกล้แล้วนะพี่น้อง เขาว่าบ่เกิน 2 มื้อ 3 มื้อออกแล้ว อีแม่ใหญ่นะ อีเฒ่าๆ นี่แม่นแม่อีนั่นเด้พี่น้อง เออ เหลือสองตัวเท่านี้แหละพี่น้องเอ้ยนะ เลี้ยงไปเลี้ยงมา ควายห้าหกตัวเหลือส่ำนี้แล้วพี่น้อง เลี้ยงหลายมันบ่มีหญ้ามันกินพี่น้อง เอาส่ำนี้แหละพอดี เอ็น อีตัวน้อยๆ นี่เป็นแม่ของอีตัวใหญ่ๆ น่ะพี่น้อง ไปต่อ คิดว่าเพิ่นสิลอยได้ลูกพี่น้อง พาขี่รถมาส่องเบิ่ง พาละมีหยังเกิดขึ้น เพราะว่าทับพร้อมกัน ทับแม่ได้ประมาณ 3-4 มื้อ เออ ทับลูก นั่นตัวในะหีสวดๆ ใหญ่ๆ นะ ทับลูก บัดนี้ละ 2-3 มื้อมาละทับแม่มันพี่น้อง คันสิได้ก็ได้ไล่กันเลยพุ้นนะ ปุ้ย หีเพิ่นบักใหญ่หนึ่ง นี่แหละค่ะ เอิ้นว่างัวควายสิได้ลูกพี่น้อง นมตึงหีสวดพี่น้องนี่ ของแท้เลยพี่น้อง ป๊าด ตัวมันสิได้อีหลีแล้วแตงโม อะไร แม่ว่าไม่เกินตอน บ่มื้อนี้ก็มื้ออื่นแล้ววะ ลอยออกอะ มันใหญ่แฮง ท้องมันก็ได้พุ้นนะ